너무 늦어서 미안해. 마지막 기회야. 지금이라도 도망가. 오늘이 무슨 날인지 알아? 은서연이 결혼을 해. 강태풍하고. 도망 안가. 널 향해 갈 거야. 난 오빠를 향해 가지 않아. 단 한 걸음도. 그래도 괜찮아? 어. 넌 그냥 이렇게만 서 있어. 지금보다 더 아프고 힘들 거야. 널 지킬 수만 있다면 그걸로 충분해. 난 오빠 가족들을. 모두 무너뜨릴 거야. 그런데도 괜찮아? 아. 아. 너만 괜찮다면. 상관없어. 내 마음. 한 사람에게 다 줘서. 남아 있지 않아. 오빠에게 줄 수 있는 건. 숨겨둔 아픈 문짓. 없어. 괜찮아. 넌 복수를 해. 사랑은. 사랑은. 내가 알게. 다시 또 새벽이 차오면. 스치듯 나를 찾아오는 너. 동컴.